దేవాది దేవునికి స్తోత్రం కలుగునుగాక. మరి ఆదివారం ఆరాధన అంతా అయిపోయిన తర్వాత ఆశీర్వాదములతో కూడినటువంటి పాట పాడతాం చర్చిలో అందరం కూడా. మరి ఎంత గొప్ప పాటలో తెలుసా? ఆ ఆశీర్వాదం పాట అయిపోయినాక మేము మరి బయలుదేరి వెళ్తామన్నమాట. హల్లెలూయా. 386వ పాట ఆంధ్ర క్రైస్తవ కీర్తన పుస్తకంలో. ఆశీర్వాదంబుల్ మా మీద వర్షింపచేయుమీశా, ఆశతో నమ్మియున్నాము నీ సత్య వాగ్దత్తము. ఈ మాహి మీద కృమ్మారించుము దేవా, క్రమ్మార ప్రేమ వర్షం కృమ్మారించుము దేవా. హల్లెలూయా.